Wng tong jorao Gondasorani tong halok tei tabuk swkangni hai liya, borokrok tabuk Tipra wanjwi joto kwthalaino hatio phaio painai phalnairok. Obo haino mangpili nukha hatio Tiprasarok bo haino borokni mwkhwtwng thaikwthwng tubui phalwi tongphaimani tei painairokbo phainairokbo jotono kwchang kwchang. Obo hai halok wngmani uklogo kwbangma police naimwthang tei haphangni bwkhaktwi je deranairokno chubachu rwmung aboni no hwnwi kha kalaio lukurok. Phiyaba amchaini lukurokni kokni bisingtwi saimankha kisaswk themrang borok, kisaswk bwkha sitra borokni deramung baino o patimung patikha. Chayarokno chayano ma hwnai hwnwi wanjwi bosongni lukurok bo haino ma sakha. Tai je borokrok dera rwkha, borokno konorwi tong kosong borokrok naio tong kwchang tongnani, abonino borokni naimung. Phiyaba omo hai hamya jorao hasteni montri okrano nukya bai belai kheno khao sajak laikha borok naimani. Obo hai patimung sitra derajakrokni ganao mukhyamantri thangkha hwnkhe hasteni borok wngwi khao khakchangma mankhamu. Phiyaba montri okra wngwibo Doctor Manik Saha Gondasorani o patimungno thangwi naiya, khwnaiya, tai dukhu manairokni dukhu naiyani bagwino tai tai salai tongmani bo koktwma kasai phaikha. আপনার গ্রামের নাম এটা? দুর্গাপুর। কত তারিখ ঘটনা হয়েছিল আপনার এখানে? 12 তারিখ। আচ্ছা, কটার দিক নাগাদ হয়েছে? 10টা থেকে করে 11টা পর্যন্ত। 12টা নি। আচ্ছা, কি হঠাৎ করে কি হয়েছে, কিভাবে হয়েছে একটু আপনি যদি আমরা তো জানি না, আমরা তো বাড়ি ঘরই আছিলাম। তাহলে এইদিকে দেখি একটা আগুন জ্বলতাছে, ইট আইতাছে, কুবাইতাছে, এরপর আস্তে আস্তে আইয়া পড়ছে এইদিকে। তো আমরা যার যেমনি জঙ্গলে মঙ্গলে গেছি আর কি, বাচ্চা কাচ্চা লইয়া জান বাঁচাইয়া। কিরকম ক্ষতি হয়েছে আপনার গ্রামে? ক্ষতি হয়েছে, অনেক ক্ষতি হয়েছে। ওই তো এখানটা গেট ভাঙছে, ওইদিকে গাড়ি ভাঙছে, আগুন লাগাই দিয়েছে, এক বাড়ি তো করে শেষ হই। শিবুর বাড়িও শেষ। কাপড় পর্যন্ত বার করতে পারছে না। একটা কাপড় পর্যন্ত বাইর করতে পারছে না এইদিকে। তো এখন পরিস্থিতিটা কিরকম? ওখান তো বইয়ে ওই থাকতাছি। আর বাচ্চা কাচ্চা নিয়েও জঙ্গলে গেছে। তো পুলিশ প্রশাসন আইছে, মনে হয় ঘন্টা পরে আইছে আর কি। এখন? এখন তো আছে ডিউটিতে। তো এখন কি পরিস্থিতিটা মানে বেশি স্বাভাবিক হইছে না? অনে বুঝন যায় না কিচ্ছু, তবু তো ভয় লাগে তো। এটা কি, মানে কি মনে করেন, এটা কি দুষ্কৃতী, মানে যারা খারাপ কাজ করে তারাই এরকম করছে, এরকম? তো তারা ছাড়া আর কেডা করবো? দুষ্কৃতী তারাই করছে। আগে আপনার এলাকায় জাতি উপজাতির কেমন মিলন আসলো? আগে তো মিলন হইতে আসিল, আমরা তো সব সময়, ওখানে তো মিলন হই, তবু একটা ভয় ঢুকে গেছে আর কি। মানে কিছু কিছু লোকের লাগিয়া এইরকম ঘটনা হয়ে গেছে। কিছু লোকের লাগিয়া। আমরা তো জাতি উপজাতি লইয়া হোক, যেহেতু আমরা এক তলাত বইয়া খাইছি। আমরা সব সময় তো এক লগে চলতাছি, এক লগে খাইতাছি, এরকম তার কোনো সময় হইছে না। হঠাৎ করে এরকম একটা ভয় ঢুকাই দিয়ে গেল আর কি। তো সব কিছু ঠিকঠাক আছে। যেদিন 12 তারিখ ঘটনা ঘটছিল, ওই দিনই একটু সমস্যা হয়েছে। তারপরের দিন থেকে মোটামুটি পরিস্থিতি ভালো। আজকে তো এখন তো সব কিছুই খোলা, দোকানপাট খোলা, গাড়ি ঘোড়া চলে। গন্ডাছড়া থেকে অমরপুর যায়, গন্ডাছড়া থেকে আমবাসা যায়, গন্ডাছড়া মানুষ স্কুলগুলো চলতেছে। তো আমি মনে করি সব কিছু ঠিকঠাক আছে এখন। বাজারের মধ্যে কি জাতি উপজাতি সবাই আইতাছে? হ্যাঁ, এখন তো সব জাতির, পাহাড়ি, বাঙালি, জনজাতি, জাতি, সব অংশের মানুষ এই বাজারে আসতে পারে। অ্যাকচুয়ালি, এটা কি ঘটনা যে কি হয়েছিল, এটা কি মিসআন্ডারস্ট্যান্ডিং এরকম কিছু হয়েছে? এটা মিসআন্ডারস্ট্যান্ডিং না, এরকম আমি বলবো যে মিসআন্ডারস্ট্যান্ডিং এর মতনই হইলো। তো কিছু চক্রান্ত আছে, মানে আস্তে আস্তে সবকিছু আগামী দিন সবাই জানতে পারবে। কিছু চক্রান্ত আছে, তো আর কিছু মিসআন্ডারস্ট্যান্ডিং এর মধ্যে এরকম হয়। এটা কিছু কয়েকজন লোকের জন্য এত বড় ক্ষতি হইলো সবারই, না? এটা মনে করেন? এটা তো মনে করুন, কারণ সবাই তো আর এরকম দুষ করে না। দুষ্কৃতী তো দুষ্কৃতী, দুষ্কৃতির মধ্যে পাহাড়ি নাই, বাঙালি নাই, জাতি ধর্ম নাই। তো ঘটনা যেদিন ঘটছে, সেদিন একটু সমস্যা হয়েছে। তো আস্তে আস্তে এখন তো স্বাভাবিক, সব কিছু স্বাভাবিক। স্কুলগুলো চলছে, স্কুলগুলো খোলা, সরকারি অফিস খোলা, বাজারও খোলা। তো জাতি উপজাতির মানুষ সবাই বাজারে আসতেছে। আমি মনে করি এখন সব কিছু ঠিকঠাক আছে। আপনার নাম? আমার নাম সমীর দাস। আচ্ছা, এলাকাবাসীকে কি আহ্বান রাখবো আপনি? আমি বলবো যে যেটাই মিসআন্ডারস্ট্যান্ডিং এর মধ্যে হয়ে গেছে, এই জিনিসটা আমাদের মন থেকে ভুলে আবার সবাই স্বাভাবিক অবস্থায় এবং বলবো বন্ধু বান্ধব ভাইয়ের মতন সবাই চলাফেরা করবো। তো তো যেটা হয়েছে এটা মনের মধ্যে না রেখে আগামী আগের মতন এটা সুন্দর।